안녕하십니까. 태양벽난로 박경훈 실장입니다. 오늘 고객 여러분들께 소개해드릴 벽난로는 전기벽난로 프라하입니다. 전기벽난로 프라하는 매립 전용 전기벽난로입니다. 프라하의 경우 북유럽풍의 모던한 스타일의 세련된 디자인으로 주로 카페나 갤러리, 아파트 등에 설치가 되고 있습니다. 전기벽난로 프라하는 타이머 기능과 조명 밝기 조절, 그리고 팬 히터가 내장되어 있어서 난방 능력까지 갖춘 벽난로입니다. 그리고 온도에 따른 안전 제어 장치가 설치되어 있어서 과열로 인한 손상까지 방지해 드립니다. 그럼 지금부터 전기벽난로 프라하를 작동시켜 보도록 하겠습니다. 먼저 조명 밝기를 조절해 보도록 하겠습니다. 이번에는 이제 팬 히터를 가동시켜 보도록 하겠습니다. 보시는 것과 같이 전기벽난로 프라하의 경우 이렇게 장식장을 설치함으로써 현대적이며 세련된 북유럽풍의 인테리어를 연출하실 수 있습니다. 이상 전기벽난로 프라하에 대한 간략한 설명이었습니다. 감사합니다.